జైషవ అందరికీ నేను మంగం విషయంరావు జంగుబాయి ఛానల్. అతి ప్రాచీనమైనటువంటి గోండువన భూభాగాన్ని పాలించినటువంటి మడవి రావణ్ రాజు యొక్క దసరా సందర్భంగా దహనం చేస్తున్నారు. ఇది గోండు రాజులను దహనం చేసినట్టే. ఒక మనిషి చనిపోయిన తర్వాత ప్రతి సంవత్సరం దహనం చేయడము ఈ విష సంస్కృతి ఎక్కడ లేదు. అలాంటిది ఈ గోండుల ఎవరైతే ఉన్నారో, రాజులుగా పరిపాలించినటువంటి రాజులు ఎవరైతే ఉన్నారో, వలసవాదులు ఇతర దేశం నుంచి వలస వచ్చి మన దేశాన్ని అంటే గోండువాన దేశాన్ని పాలించినటువంటి రాజులను అంతం లేకుండా వారి జాతి అస్తిత్వము చరిత్ర ఏమీ లేకుండా ఉండాలని మన గోండులతోటే ఈ దద్దమ్మలు ఎవరైతే గోండులు ఉన్నారో, ఈ గోండులు కొందరు రాజకీయ తొత్తులు, ఇతర పార్టీలకు తొత్తులు ఎవరైతే గోండులు ఉన్నారో వాళ్ళ చేతనే దహనం చేయిస్తున్నారు. ఇది వాళ్ళ అజ్ఞానులు ఎవరైతే ఉన్నారో, దద్దమ్మలు, మూర్ఖులు, మన రాజుని మన చేతనే దహనం చేయిస్తున్నారు. చరిత్ర, సంస్కృతి, సాంప్రదాయాలు తెలియనటువంటి జాతిని తాకట్టు పెట్టి మన జాతికి అన్యాయం చేస్తున్నటువంటి దొంగ నాయకులు ఉన్నారు. మన ఉట్నూరులో కూడా గత సంవత్సరం ఇక్కడ ఉట్నూరు ఎంపీపీ ఎవరైతే ఉన్నారో ఆయన కూడా ఉట్నూరులో కూడా రావణ దహనం చేస్తుండ్రు. మేము రాజగొండ సేవ సమితి తరపున, యావత్ సమాజం తరపున మేము దీన్ని ఖండిస్తున్నాం. ఈ వచ్చే దసరాలో మీరు రావణ దహనం చేస్తే మాత్రం ఇక్కడ బాగుండదు, మీ పైన కేసులు పెట్టడం జరుగుతుంది. కనుక మా రాజు మడవి రావణ్ రాజు గోండువాన ప్రాంతాన్ని పరిపాలించినటువంటి మహానీయుడు, ఆయన శంభు మహాదేవుని యొక్క భక్తుడు. అలాంటిది చాలా సంవత్సరాలు మహాదేవుని కోసం తపస్సు చేసినటువంటి మహనీయుడు. అయినా ఇతర ప్రాంతాల నుంచి గోండువాన భూభాగానికి వలస వచ్చి మన రాజులను అత్యాచారాలు చేయడం, ఇక్కడ ఉన్నటువంటి రాజులను నాశనం చేయడం, అన్యాక్రాంతం చేసి ఇప్పుడు తమ పాలనకి అంటే తమ చేతి కింద పాలనలను తీసుకొచ్చినటువంటి ఎవరైతే రాజులు ఉన్నారో, ప్రస్తుతం స్వాతంత్రం వచ్చిన తర్వాత కావచ్చు, స్వాతంత్రం రాకముందు ఈ మా రాజు శంభు మహాదేవుడు ఒకప్పుడు 5 ఖండాలకి ఈ భూభాగానికి రాజు. ఆ రాజును ఏం చేశారంటే ఈ విష సర్పాలతోటి ఆయనను బాగా కాటు వేయించి ఆయనని స్పృహ లేకుండా చేయడం వలన అప్పటి నుంచి మా దేవుళ్ళపైన, మా రాజులపైన, మా చరిత్ర భూభాగాలపైన దాడి జరుగుతుంది. ఇప్పటి చరిత్ర కాదు ఇది. మా శంభు మహాదేవుడు కాలం నుంచి ఇప్పటి వరకు మా గోండులపైన దాడి జరుగుతుంది. ఈ రావణుడు మా గోండు మూల పురుషుడు, మడవి వంశానికి చెందినవాడు. ఆయనని దసరా సందర్భంగా అట్లాగే దీపావళిలో నరకాసుర్ అనే పేరుతో, నరక అంటే రాత్రి, ఆ నరకాసురు కూడా మా గోండుడే, గోండు వంశానికి చెందినవారు, గోండు జాతికి చెందిన ఆయన నరకాసురుని కూడా దహనం చేస్తున్నారు, వధ చేస్తున్నారు. అట్లాగే రావణుని కూడా వధ చేస్తున్నారు. దీన్ని మేము తీవ్రంగా ఖండిస్తున్నాం. ఇక్కడ ఉట్నూరులో కూడా గత సంవత్సరం కూడా, ఇంతకుముందు కూడా ఉట్నూరు ఎంపీపీ అయిన గోండు తెగకు చెందినటువంటి వ్యక్తి, ఈ దద్దామ సన్నాసి కూడా ఈ గోండు రాజుల చేతనే ఈ ఇతర వర్గాలు ఏం చేస్తున్నారంటే కేసు ఏమైనా పెట్టడానికి వీలు ఉంటుందని ఉద్దేశంతో గోండు ఎంపీపీ ఉన్నాడు, ఆయన చేతనే గోండు రాజులను దహనం చేయిస్తున్నాడు. ఈ దద్దమ్మ ఈ సన్నాసి కూడా ఈ ఇతర వర్గాలకు, ఉన్నత వర్గాలకి తొత్తుగా పనిచేస్తున్నాడు. ఇలాంటి దొంగలను ఈ ప్రజలు కూడా గుర్తించాలి. మన రాజులను మనమే దహనం చేస్తారు. చచ్చిపోయిన తర్వాత ఒకసారి దహనం చేస్తారు. ఈ దహనం చేసే సంస్కృతి కూడా మన దగ్గర లేదు. కానీ ఈ గోండు ఇతర శంభు మహాదేవుని తర్వాత వచ్చినటువంటి వలసవాదులు ఎవరైతే ఉన్నారో, ఆర్యులు భారతదేశానికి వచ్చి, అంటే భారతదేశం కాకుండా గోండువాన భూభాగానికి వచ్చి తర్వాత భారతదేశం అని ఇతర దేశాలని పేర్లు మార్చారు. సింగార్ దీప్, కోయమూరి దీప్, ఇట్లా చాలా దీపాలు ఉన్నాయి. ఈ గోండువాన దీపానికి వచ్చినటువంటి ఇతర ఆర్య దేవతలు ఏవైతే ఉన్నాయో, మా శంభు మహాదేవుని వచ్చి హత్య చేయడానికి కుట్రాలు చేసిన తర్వాత రాజ్యాలు, ఇక్కడ గోండువాన రాజ్యాలు ఇక్కడ వచ్చి మన శంభు దేవునికి సంబంధించినటువంటి, గోండులకు సంబంధించినటువంటి మహిళలను పెళ్లి చేసుకొని ఇక్కడ సంసారాలు చేసుకొని వారి జనాభా పెరిగి వాళ్ళ ఇంట్లోనే, గోండు రాజుల ఇంట్లోనే పనిచేస్తూ ఇది చేస్తూ ఉండి ఆ రాజ్యాలను కూలగోయడానికి కుట్రలు పన్ని ఇప్పుడు
వాళ్ళ చేతిలో ఆ రాజ్య పాలన అనేది చేశారు. ఇప్పుడు వాళ్ళే మనల్ని పాలిస్తున్నారు. ముఖ్యంగా భారతదేశానికి ప్రధానమంత్రి కావాల్సింది గోండులు. ప్రతి రాష్ట్రంలో గోండులు ముఖ్యమంత్రులుగా ఉండాల్సింది, కానీ ఈరోజు దద్దమ్మలు పాలిస్తున్నారు. ఎలాంటి చరిత్ర లేనటువంటి వారు పాలిస్తున్నారు. అట్లాగే రావణ దహన చేస్తున్నారు. రావణ దహనాన్ని మేము ఖండిస్తున్నాం. ఈసారి కనుక ఊట్నూరులో కావచ్చు, ఎక్కడ ఉమ్మడి ఆదిలాబాద్ జిల్లాలో కావచ్చు, భారతదేశంలో కూడా దహనం చేస్తే మాత్రం గోండులు తీవ్ర ఆవేశానికి గురవుతారు. తప్పకుండా వారి చర్యకి, ఆవేశానికి మీరు రేపు తప్పకుండా మీ పైన చర్యలు తీసుకుంటారు. దానికి మీకు ప్రతిఫలం కూడా దహనం చేసినటువంటి రావణుడిని దహనం చేసిన ప్రతిఫలం కూడా మీకు దక్కుతుంది. కనుక మన గోండు నాయకులు ఎవరైతే ఉన్నారో ఆ దద్దమ్మలు, సన్నాసులు, దొంగలు, ఈ గోండు నాయకులు కూడా రావణుడు మనవాడని తెలియదు. ఈ అజ్ఞానులు, ఈ సన్నాసులు గోండు జాతికి నష్టం కలిగిస్తున్నారు, విఘాతాన్ని కలిగిస్తున్నారు. ఈ దద్దమ్మలకు, సన్నాసులకు తప్పకుండా మేము బుద్ధి చెప్తున్నాం. మీరు గోండు జాతిలో కనుక పుట్టి ఉంటే ఈ రావణుణ్ణి దహనం చేయకండి. వేరే వాళ్ళు చేస్తే మాత్రం ఊరుకోకండి. మీరు గోండు జాతిలో పుట్టి ఉంటే ఇకపైన మీ మేల్కొని, మీకు చరిత్ర తెలియదు, ఏం తెలియదు. మీరు ఎవరో 4 ఓట్లు వేస్తే మీరు ఎంపీపీలు, ఎమ్మెల్యేలు, ఎంపీలు అయినరు, కానీ మీకు చరిత్ర తెలియదు, జాతి మీద ప్రేమ లేదు, అభిమానం లేదు. ఈ దొంగ నాటకాలు ఆపుకొని ఈ ఊట్నూరు ఎంపీపీ ఎవరైతే ఉన్నారో ఈసారి మీరు రావణ దహనం చేస్తే మాత్రం బాగుండదు. తప్పకుండా ఈ యావత్తు గోండు సమాజం మీ పైన చర్య ప్రతిఫలం తీసుకోవడానికి మేము ఉంటున్నాం. ఇది రాజగోండ సేవా సమితి తరపున మేము దీన్ని ఖండిస్తున్నాం. మేము